เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเรื่องนานาพรั่งพร้อม ลุกขวายบ่ตันหนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 15 เดือนธันวาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 3 เหนือ ขึ้น 13 ค่ำ พร่ำว่า โอ้ บ่ใจ้ 13 11 ก่ะ ต๋าผ่อวันตี้ 11 วันเสาร์ วันนี้ขึ้น 11 ค่ำ เดือน 3 เหนือ ขออภัย เวลาตี๋ 5 กับ 14 นาที มาปะมาปบกับญาติโยมต้านตังหลายในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ 104 ก็ยังอยู่ตวยกั๋นอยู่เน่อ ศรัทธาญาติโยมต้านตังหลาย ขอบคุณต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ขอบคุณสถานีวิทยุตี้ฮับสัญญาณอยู่ในช่วงเจ๊านี้ เมืองน่านก็ตี้สีคำเรดิโอ วันพูกก่อนเนาะ พอดีตางเมืองน่านเปิ้นก็ฝากทำบุญมา ช่วงในงานก็บ่มีโอกาสได้อ่านหื้อเปิ้นสักกำ ตางลี้ก็มี ตางเมืองน่านก็มี ส่วนญาติโยมตี้ไปในงานก็เป๋นว่าแล้วในงานหั้นเนี่ยเนาะ เฮาจะเอามาอ่านแหมก็ โอ้ มันก็จะใจ๊เวลา ใจ๊เวลาเมินปอสมควร ศรัทธาญาติโยมต้านตังหลาย เอาละ มาปะกั๋นแล้วก็จะได้นำเสนอสาระธรรมะหื้อกับศรัทธาญาติโยมต้านตังหลายได้ฟังเหียก่อน วันนี้วันปุ๊ด วันพูก วันผัดก็ยังจะได้มาปะกั๋นแถม เวลาเดียวกั๋นนี้ ตี๋ 5 ตี๋ 5 เป๋นต้นไป ความจริงแล้วอาตมาภาพก็อยู่กับญาติโยมตางเจียงใหม่ละปูนนี่ตั้งแต่ตี๋ 3 มาแล้ว แต่ญาติโยมตี้ฟังตางบุญญาวาส ฟังตางลำปาง เมืองน่าน ฟังตางเจียงฮาย เมืองแป้ พะเยา ฟังตางเมืองปาน ฟังตางสถานีตี้เปิ้นฮับตี๋ 5 นี่ก็คือตี๋ 5 นี่ก็ตลอดอยู่แล้ว ก็ติดต๋ามฮับฟังกั๋น ญาติโยมต้านตังหลาย พระรัตนตรัยเป๋นสิ่งตี้ประเสริฐสูงสุด แล้วก็มีอยู่ในจิตในใจ๋ของหมู่เฮาทุกคน เป๋นธรรมะตี้ละเอียดประณีตสงบลึกซึ้ง เฮาจะนึกจะกึ๊ดคาดคะเนเอาเองบ่ได้ เพราะเป๋นเรื่องตี้เฮาจะต้องลงมือปฏิบัติ เหมือนอย่างตี้เฮาไปทำกิจกรรมกั๋นน่ะ เฮากึ๊ดเองบ่ได้ว่ามันต้องธาตุเป๋นอย่างอั้น ธาตุเป๋นอย่างอี้ เฮานึกเองอยู่บ้านเฮานึกบ่ได้ เฮาไปหัน เดี๋ยวเฮานึกออกละ เฮาต้องไปหันด้วยตั๋วเอง ธรรมะก็เหมือนเดียวกั๋น เฮานึกไปอย่างอั้น นึกไปอย่างอี้ เฮาบ่ได้ปฏิบัติ เฮาก็บ่หัน เฮาก็บ่เข้าเถิง ศรัทธาญาติโยม เฮาได้ไปฮู้ไปหัน เฮาได้ปฏิบัติ เฮาก็มีรายละเอียดนะ ตี้มี ตี้เกิดขึ้น ศรัทธาญาติโยมตังหลาย ธรรมะขององค์พระสัมมาสัมพุทธเจ้าก็เหมือนเดียวกั๋น เป๋นสิ่งตี้เฮาจะต้องเข้าเถิง เป๋นสิ่งตี้เฮาจะต้องปฏิบัติ เถิงอะหยัง เถิงแหล่งของสติ แหล่งของปัญญา เฮาก็จะฮู้หันต๋ามความเป๋นจริงของธรรมะ วิธีก๋านก็คือต้องทำใจ๋หื้อหยุดนิ่ง ศรัทธาญาติโยม มีบาลีปรากฏตี้เปิ้นแป๋มาแล้ว อยู่ในกูฏทันตสูตร มีบาลีปรากฏตี้แป๋มาแล้วว่า ดูก่อนพราหมณ์ ภิกษุเถิงพร้อมด้วยศีล เข้าเถิงปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌานอยู่ จื้อว่าเป๋นผู้ก๋ำลังปู๋จายันต์ และยันต์นี้ได้ใจ๊ทรัพย์น้อยกว่า มีก๋านตระเตรียมน้อยกว่า มีผลมากกว่า และมีอานิสงส์มากกว่าก๋านปู๋จายันต์เหล่าอื่น ในฌานเหล่านี้ปฐมฌานย่อมหื้ออายุในพรหมโลก 1 กัป ทุติยฌาน 8 กัป ตติยฌาน 64 กัป และจตุตถฌาน 500 กัป จตุตถฌานตี้บุคคลเจริญด้วยอำนาจแห่งสมาบัติ มีอากาสานัญจายตนะเป๋นต้น ย่อมหื้ออายุยืนตลอด 20,000 กัป 80,000 กัป 84,000 กัป ต๋ามลำดับ เป๋นยันต์เพาะสละเสียซึ่งธรรมอันเป๋นข้าศึกมีนิวรณ์เป๋นต้น กำว่ายันต์นี่บ่ใจ้สะกดด้วยนอหนูตอเต่าการันต์ แต่เป๋นยันต์ตี้สะกดด้วยยอหญิง ก๋านปู๋จายันต์ในตางพระพุทธศาสนา บ่ได้หมายเถิงว่าเฮาต้องไปฆ่าสัตว์ตัดชีวิตมาเซ่นไหว้ แต่ว่าเป๋นก๋านสั่งสมบุญโดยวิธีสัมมาปฏิบัติ ตี้บ่ขัดหลักเมตต๋า แล้วลำดับตี้ก๋านปฏิบัติ เฮาก็ยืนเอาหลักบุญกิริยาวัตถุ ในส่วนตี้เฮาต้องภาวนา จากเนื้อหาบาลีตี้ปรากฏเบื้องต้น พุทธองค์ทรงแนะนำพราหมณ์ผู้นึ่ง บอกว่าก๋านทำตานก็ดี ฮักษาศีลก็ดี ถือว่าเป๋นก๋านได้ปู๋จายันต์อย่างนึ่ง แต่สู้ปู๋จายันต์ตี้เกิดจากก๋านบำเพ็ญภาวนาบ่ได้ เพราะภาวนาเป๋นเหตุหื้อบังเกิดได้สู่สุคติ โลกิยฌานก็เป๋นเหตุหื้อไปเกิดในพรหมโลก เป๋นตี้ปรารถนาของบรรดาหมู่พราหมณ์ตังหลาย แล้วก๋านได้โลกุตตรฌานก็เป๋นเหตุหื้อได้หมดกิเลสเป๋นอรหันต์แถมตวย ญาติโยมเกยได้ยินได้ฟังลำดับจั๊นสวรรค์มา ครูบาอาจ๋ารย์ได้อู้หื้อฟังมา ในโลกมนุษย์เฮานี้ ในโลกสวรรค์ ในอบายก็มีภพมีภูมิ 31 ภูมิ นะ มนุษย์หนึ่ง พรหม 20 สวรรค์หก พรหม 20 จ๋นเถิงสูงสุดไปเถิงนิพพาน ต่ำกว่ามนุษย์ก็มีอสุรกาย เปรตอสุรกาย มีนรก มีเปรต มีอสุรกาย เฮาก็ได้ฮู้เรื่องของพรหมโลกแต่ละจั๊น เวลาญาติโยมใค่ฮู้ เฮาก็ลองสวดบทธรรมจักร เปิ้นตึงเรียงมาเป๋นจั๊น เป๋นจั๊น เป๋นจั๊น แล้วเฮาน้อมจิต เฮานึกเถิงเตวดาแต่ละจั๊นมาอนุโมทนา เวลาไปตี้ไหนงานบุญใหญ่ เฮาสวดธรรมจักร โอ้ ญาติโยมเน่อ วันตี้เฮาจะยกฉัตรตี้ม่อนพระศรีสองเมืองนี้ สวดธรรมจักรกั๋น ศรัทธาก็ไปสวดตวยเน่อ เอาหนังสือไปตวย เดี๋ยวถ้าว่ามีก็เดี๋ยวจะพิมพ์ใส่กระดาษหื้อมันได้สักสองแผ่น ตั๋วหนังสือใหญ่หน้อยอี้เนาะ สวดตวยกั๋นเน่อ ศรัทธาญาติโยม แต่ละงานละงานก็ญาติโยมตี้ไหนไปไหน เฮาก็มีก้าสวดก้าอันอิติปิโสอะ แต่ถ้าได้สวดธรรมจักรก็ใจ๊เวลาบ่เมิน ประมาณ 17 นาทีอะ นะ ประมาณ 17 นาทีเต้าอั้นน่ะ สวดธรรมจักรนี่ โอ้ ม่วน เตื้อหน้า เตื้อหน้าเนาะ เตื้อนี้นี่เวลามันจ๋ำกัด ศรัทธาญาติโยมเป๋นก๋านได้เตรียมจิตเตรียมใจ๋ของเฮาตังหลายไปตวย ในบทธรรมจักรนี่เปิ้นก็มีพรหมเป๋นจั๊นเป๋นจั๊น นะ เฮาต้องปฏิบัติอย่างใดเถิงจะได้ไปสู่พรหมโลก อู้ง่ายๆ คือญาติโยมตังหลาย บ่เถิงขั้นตี้เฮาจะต้องเสียชีวิตหรือว่าจากโลกนี้ไปอะ เป๋นมนุษย์นี่เฮาก็เข้าเถิงความสุขเหล่านั้นได้ เหมือนญาติโยมตังหลายตี้ไปทำบุญน่ะ เอาง่ายๆ ตี้อุ่นๆ ฮ้อนๆ ตี้เฮาไปม่อนพระศรีสองเมืองตี้ผ่านมา บ่ว่าจะไปวันใดก็ต๋าม ตั้งแต่เริ่มต้นเปิ้นเข้ากรรมมา หรือว่าไปวันสุดท้าย ญาติโยมลองถามใจ๋ตั๋วเองว่าใจ๋เฮาบ่าเดี่ยวนี้เนี่ย มันจุ่มเย็น มันม่วนอกม่วนใจ๋ กึ๊ดเถิงเมื่อใดมันจุ่มใจ๋อึกมึก มันสุขใจ๋ โอ้ ญาติโยม อาตมาว่าคนไปนี่ก็หลายปันนะ เพราะว่าเฮาเฉลี่ยไปแต่ละวันก็บ่ต่ำกว่า 300 300 300 วันตี้ 11 ก็นัก 12 ก็นักเนี่ย ก็บ่มีใผเจ็บใผเป๋นอะหยัง เพราะทุกคนป้องกัน เพราะทุกคนมีสติ เพราะทุกคนฮู้ เนี่ย อะหยังก็บ่สามารถจะขวางกั้นศรัทธาญาติโยมได้อะ เนี่ย อันเนี้ยญาติโยม ดังหมู่เตวดาหมู่มนุษย์ผู้มีศรัทธาแก่กล้า ถ้าหวังจะได้ไปอุบัติในพรหมโลกนี่ ก็จะต้องประกอบความเพียร เฮาตังหลายตื่นเจ๊ามา เฮาก็มีความเพียร ตื่นเจ๊ามาก็สู้กับความหนาว เนาะ ครูบาอาจ๋ารย์พระสงฆ์ตี้เปิ้นคุมเครื่องทรง เณรจ๋นได้หลับขำตี้ อันนั้นต๋ามวัยเขาเนาะ เณรวัดฝายหินน่ะ ตั๋วน้อยเหีย ปลอกปลอก หลับขำตี้ คือความง่วงของเปิ้น ก็ธรรมดาเด็กละอ่อนเณร แต่เขาทำงานดีนะ เณรนี่ โอ้ ตุ๊เจ้าครูบาอาจ๋ารย์ต๋นใดก็ชอบ เณรต๋นนี้ใจ๊หม้อดี บ่เห็นแก่ความเหน็ดเหนื่อย แต่บางครั้ง ช่วงทำวัตร แกก็จะพักพ่อง เอาก็บ่เป๋นหยัง ตื่นเจ๊าเน่อ ตื่นเจ๊าพร้อมกับพระสงฆ์ อยู่เมื่อวันหันศรัทธาไปนักไปหลายก็ เณรก็ดีใจ๋ก่ะ โอ้ อนุโมทนาน่ะ วันตี้ 9 นี่ก็ไปแอ่วลอ ไปแอ่วหาเณรลอ ตี้วัดฝายหินน่ะ ศรัทธาญาติโยมตังหลาย ก็จะเกิดในจั๊นต่างๆ ต๋ามก๋ำลังฌาน อย่างเฮาตังหลายเนี่ยก่ะ เฮาก็ไปต๋ามก๋ำลังของเฮา เฮาก็ทำต๋ามก๋ำลังของเฮา เฮาบ่ได้ไป เฮาอยู่บ้าน เฮาก็ยกมือ 10 นิ้ว ฟังเปิ้นถ่ายทอด บางคนก็ได้ยินข่าวลือ ธรรมดา นะ ทำอะหยังบางอย่างนี่มันก็ต้องมีอะหยังมาขวางกั้นเหียหน้อย จะไปไปเน่อ ต้านพระครูเปิ้นอู้บ่หื้อไปนะ บ่ได้ฉีดวัคซีน อันนี้มันก็ปอจะมีงานหั้นน่ะ ไปตื่นข่าวหมู่นี้ ฮะ ปอแสดงว่าบ่ฟังกั๋น แล้วคนตี้ไปอู้นั่นก็ คนตี้อันนั้นก็บ่ถาม บ่โทรมาถามเหีย ต้านพระครูเปิ้นห้ามแต๊กา เออ เฮาก็ว่าเฮาบ่ได้อู้ดู เอาไปเอามา เออ อี่แม่ขืนรถไปแล้ว เออ บุญไปเถิง อี่แม่กะว่าจะไปวันตี้ 8 ตี้ 9 เนี่ย เขามาบอกว่าต้านพระครูอู้ ว่าคนบ่ได้ฉีดวัคซีนเปิ้นบ่หื้อไป เฮาบ่ได้อู้ อาตมาไม่ได้พูด อาตมาอู้ปุ้นก้า อู้ไปลำปางปุ้นก้า หือ หรือว่าเฮาไปแอ่วตี้ไหน เดินทางไปตางใดเนี่ย ข้ามจังหวัดเนี่ย บ่ใจ้งานสองเมืองหรอก งานอื่นๆ หมายถึงทั่วไป ทั่วประเทศเนี่ย ต่อไปข้างหน้า จะเดินทางไปต่างประเทศเนี่ย บ่ได้ฉีดวัคซีน เปิ้นบ่หื้อไป ถ้าจะจ๋ำเอากำเนี่ยก็บ่ฮู้นะ ก็เลยเนี่ย ฟังไม่ได้ศัพท์ แล้วก็ทำหื้อตื่นกับตั๋วเอง ก็เลยขาดโอกาสบ่ได้ไป บ่เป๋นหยังเนาะ เตื้อหน้า เตื้อหน้า ตั้งนี้ไปแหม 3-4 เดือนก็ เปิ้นหื้อฉีดก็ฉีดหื้อเข็มลอ ฉีดหื้อเข็มลอ อันนี้บ่ฉีดหื้อเลยก็อยู่บ้านโกงกหั้นนะ เปิ้นหื้อฉีดก็ฉีดก่ะ บ่าเดี่ยวเนี่ย ตั้งนี้ไปเถิงมีนา มันก็ต้องได้ บ่าเดี่ยวเนี่ย วัคซีนดีๆ มานักเนี่ย อปจ. กาหยังกา วัคซีนโมเดอร์นา ไฟเซอร์ อะหยัง เปิ้นเอาวัคซีนดีๆ มาหื้อนักแล้วเน่อ บ่าเดี่ยวนี้นะ ตี้เฮารอวัคซีนดีๆ อะ บ่าเดี่ยวนี้เดินเข้าไปฉีดได้เลย ใผตี้บ่เกยฉีดอะ เปิ้นก็มีก๋าน มาตรก๋าน เปิ้นใค่หื้อเฮาฉีดไป มันก็จะได้ทำกิจกรรมอะหยังกั๋นง่ายขึ้นอะ แล้วไปเมาอยู่กับบ้าน ไปจ๋มอยู่หั้น แล้วก็ไปจินตนาก๋ารเองอะ ก็คนไปบ่าเดี่ยวนี้ บ่วันตี้ 15 ไปบ่เป๋นหยังอะ เนี่ย บางทีบางครั้งนี่เฮามายาคติ กึ๊ดหลอก หลอกจิตหลอกตั๋วเองไปบ่ดาย ไม่มีอะไรอะ ศรัทธาญาติโยม แต่เฮาบ่ใจ้ว่าประมาทนะ เฮาก็ต้องใส่หน้ากากใส่หยังอย่างดีชัดเจนเรียบร้อย ก็คงจะเหมือนรถตี้มีก๋ำลังอะ นำพาผู้โดยสารไปส่งได้ไก๋ เติมน้ำมันเต็มถังเหีย ก็ไปได้ไก๋ รถก๋ำลังดีก็ขึ้นได้ไว สมัยพุทธกาล พระสารีบุตรได้ปาพระสงฆ์หมู่ใหญ่จาริกไปต๋ามตี้ชนบท จื้อทักขิณาคีรีชนบท แล้วก็ไปพักอยู่ตี้หั้นหลายวัน วันนึ่งก็มีภิกษุหนุ่มเดินทางจากกรุงราชคฤห์มาไหว้ต้านสารีบุตร หลังจากตี้ทักทายกั๋นปอสมควร พระเถระก็ถามเถิงข่าวคราวตี้เมืองราชคฤห์ว่า พระพุทธเจ้าสบายดีก่อ ภิกษุตังหลายสบายดีก่อ ภิกษุหนุ่มนั้นก็กราบเรียนพระสารีบุตรว่า ทั้งพระศาสดาและภิกษุสงฆ์ก็อยู่สบายดี จากนั้นพระเถระก็ถามไถ่เถิงพราหมณ์ตี้คุ้นเคยกั๋น พราหมณ์ผู้นี้มีจื้อว่าธนัญชานี ภิกษุหนุ่มนี่ก็ยังบ่ตอบเตื้อ ก็นิ่งสักบึดนึ่ง กราบเรียนพระสารีบุตรว่า ภันเต ข้าแด่ต้านสารีบุตร พราหมณ์ตี้ต้านคุ้นเคยจื้อว่าธนัญชานี พราหมณ์ผู้นี้อยู่สบายดี แต่บ่าเดี่ยวนี้นี่ พราหมณ์คนนี้บ่เหมือนก่อนแล้วเน่อ จากตี้เกยเป๋นคนมีศีลมีธรรม ก็ก๋ายเป๋นคนมีความประมาทในชีวิต อาศัยอำนาจบาตรใหญ่ ฉ้อราษฎร์บังหลวง บ่ตั้งอยู่ในศีลในธรรม ส่วนภรรยาของพราหมณ์ผู้นี้เป๋นคนดี มีศีลมีธรรม มีสัมมาทิฏฐิ มีศรัทธาในพุทธศาสนา แต่ว่าบ่าเดี่ยวนี้ภรรยาเขานี่เสียชีวิตไปแล้ว พราหมณ์นี่ก็เลยได้ภรรยาใหม่ ภรรยาใหม่ของพราหมณ์นี่นะ เป๋นคนบ่ดี ประพฤติบ่ดี ทุศีล พระสารีบุตรฟังแล้วก็ เออ อินดูพราหมณ์ หลงผิดไป พราหมณ์ตี้คุ้นเคยกั๋น พระสารีบุตรก็เลยปาพระสงฆ์ออกจากทักขิณาคีรีชนบท มุ่งหน้าไปตี้เมืองราชคฤห์ ไปเข้าเฝ้าพุทธเจ้าเสียก่อน เมื่อย่ำรุ่ง ก็คือใก้แจ้ง ก็ถ้าจะมอกเยียะ ขณะตี้พระสารีบุตรก่ำลังเดินบิณฑบาตต๋ามสมณวิสัยโปรดสัตว์ เจ้าหมู่เก่าตี้คุ้นเคยเป๋นพราหมณ์จื้อธนัญชานี หันพระสารีบุตรก่ำลังเดินทางมาแต่ไก๋ พราหมณ์คนนี้มีความเคารพนับถือพระสารีบุตรเป๋นทุนเดิมอยู่แล้ว ก็เลยเข้าไปตั๊กไปอู้ด้วยความยินดีปรีดาเนี่ย เหมือนเป๋นญาติเดินทางมาจากไก๋แล้วก็ปิ๊กบ้าน พระเถระหันโอกาสว่าเหมาะดี ก็เลยจวนพราหมณ์นี้นั่งพักตี้ปื๊นเก๊าไม้ แล้วก็ถามเถิงความเป๋นอยู่สารทุกข์สุขดิบ อู้เถิงความประมาทในธรรม บ่ได้ประพฤติธรรมเหมือนเก่า พราหมณ์ก็เมื่อได้รับคำถามอย่างนี้ พระสารีบุตรถามอย่างนี้ พราหมณ์ก็ฮู้สึกละอายใจ๋ กราบเรียนพระเถระไปต๋ามความเป๋นจริงว่าตี้ผ่านมา ตั๋วเองก็เมาตั้งหน้าตั้งต๋าทำมาหากิ๋น เมาเซาะแสวงหาทรัพย์ภายนอก ก็เลยย่อหย่อนต่อก๋านทำ ปฏิบัติธรรม ย่อหย่อนต่อตางธรรม ประมาทในก๋านดำเนินชีวิต เพราะก๋านครองเรือนนี่เต๋มไปด้วยเครื่องกังวลใจ๋ มีกิจธุระมากมาย ต้องเลี้ยงป้อเลี้ยงแม่ ดูแลลูกภรรยา ต้องบริหารข้าทาสกรรมกร บางทีต้องฝืนใจ๋ทำบาป ทั้งๆ ตี้ก็บ่อยากจะทำ พระเถระก็ผ่อพราหมณ์นี้ด้วยสายต๋าตี้ด้วยความเมตต๋า แต่ก็จะต้องเตือนพราหมณ์หื้อได้สติ หื้อได้กลับตั๋วกลับใจ๋ตั้งมั่นในความดี พระเถระก็กล่าวกับพราหมณ์ว่า ต้านพราหมณ์ อาตมาเข้าใจ๋ความฮู้สึกของต้านดี แต่อาตมามีปัญหาใค่ถามต้านพราหมณ์ หื้อต้านพราหมณ์นี่จ้วยตอบอาตมาสักหน้อยเน่อ พราหมณ์มีบุคคลผู้อื่นประกอบอกุศล ประกอบทุจริต เพียงเปื้อประสงค์เลี้ยงป้อเลี้ยงแม่ เลี้ยงบุตรธิดา ต้องก๋านสงเคราะห์ญาติสายโลหิต ต่อมาเมื่อเขาต๋ายไปแล้ว ถูกนายนิรยบาลมัดจั๊กลากไปสู่มหานรกเป๋นตี้น่ากลัว เขาเถิงอ้อนวอนจ๋าโยมพิบาลว่า ก๋านตี้ข้าพเจ้าประมาทประพฤติอกุศล ประกอบทุจริต ฉ้อราษฎร์บังหลวงก็ดี ทุจริต ก็เพราะว่าข้าพเจ้ามีความต้องก๋านจะได้ทรัพย์มาเลี้ยงดูครอบครัว บิดามารดา ลูกเต้าภรรยา ต้องก๋านสงเคราะห์แก่ญาติสายโลหิต ต้องทำบุญส่งไปหื้อแก่บรรพบุรุษอันเป๋นเปตชน ต้องบวงสรวงแก่เตวดา ต้องทำกิจหื้อแก่พระองค์ราชาธิบดี ฉะนั้นขอต้านนายนิรยบาลนี่ โปรดเมตตากรุณาต่อข้าพเจ้ากำเต๊อะ อย่าเอาเจื้อกเหล็กแดงๆ เป๋นไฟลุก มัดข้าพเจ้าลากไปในมหานรกเลย หรือป้อแม่ของเขาคนนั้น เมื่อหันว่าลูกบุตรอันเป๋นสุดตี้ฮัก ก่ำลังจะถูกนำจั๊กไปไต่สวนในยมโลก ต้องเสวยวิบากกรรมในมหานรก ไปอ้อนวอนต่อนายนิรยบาลว่า ขอนายนิรยบาล โปรดเมตต๋าลูกข้าพเจ้า บ่ดีไปจั๊กไปลากฉุดเอาไปในนรกเลย ดูก่อนพราหมณ์ นายนิรยบาลจะเกิดจิตเมตต๋ายินยอมต๋ามกำอ้อนวอนของต้านหรือ หาเป๋นอย่างนั้นไม่ นายนิรยบาลก็ยังคงนำทำหน้าตี้ของตน ถึงแม้คนตึงสองจะร้องไห้คร่ำครวญจ๋นน้ำต๋าเป๋นสายเลือด แต่นายนิรยบาลก็คงบ่ยอม ก็จะต้องฉุดคร่า ฉุดกระชากลากถู หื้อเขาไปลงมหานรกต๋ามเดิม พราหมณ์เมื่อได้ฟังมหาเถระอันเป๋นยอดกัลยาณมิตร อันเป๋นมิตรตี้ดีตี้เกยสนิทสนมคุ้นเคย ได้หื้อสติ พราหมณ์นี่ก็ได้สติปิ๊กมาปฏิญญาต๋น ตั้งมั่นอยู่ในความดี ส่วนท่านธนัญชา อันนี้เป๋นธนัญชานีเนาะ เป๋นพราหมณ์ เป๋นพราหมณ์แม่ญิง ผู้ตี้สืบเจื๊อสายต่อจากตระกูลนี้ ก็มีความเจื้อว่าตั๋วเองสืบเจื๊อสายมาจากพระพรหม ฉะนั้น ท่านก็เลยได้รับก๋านปลูกฝังหื้อมีความเลื่อมใสในพระพรหม มีความปรารถนาแฮงกล้าตี้จะได้ไปเกิดในพรหมโลก พระเถระก็ฮู้จริต ฮู้อัธยาศัยของพราหมณ์เป๋นอย่างดี เพราะตั๋วท่านเอง ต้านพระสารีบุตรท่านก็เกยถือพราหมณ์มาก่อน เกยนับถือพรหมมาก่อน แล้วก็สอนข้อปฏิบัติ ข้อปฏิปทาในก๋านตี้จะเข้าเถิงพรหมโลกแก่พราหมณ์ ท่านผู้ฟังญาติโยมหมู่เฮาตังหลาย อย่าประมาทในก๋านดำเนินชีวิต เฮาจะทำมาหากิ๋นอะหยัง ก็หื้อเป๋นสัมมาอาชีวะก็ทำไปเต๊อะ แต่ต้องประพฤติธรรมไปพ่อง ต้องทำบุญ ตั้งอยู่ในกุศลกรรมบทตึง 10 สร้างบุญสร้างบารมีของเฮา ตราบใดตี้เฮายังมีลมหายใจ๋อยู่ เฮาก็จะต้องเฮ่งทำความดีสร้างบารมีกั๋นต่อไป เพราะว่าเวลาตี้เหลืออยู่บนโลกนี้ เป๋นเวลาตี้จ๋ำกัด เฮามาผ่อเนี่ย ญาติโยมเหลือแหม 16 วันนะ หมดละเน่อ สิ้นปี๋ 64 จะบ่มีแล้ว หมดไปเสี้ยงไป วันนี้วันตี้ 15 เหลือเวลาแถม 16 วัน วันพูกวันตี้ 16 ก็เหลือ 15 วัน ปิ้นกั๋น เดือนธันวานี่มี 31 วัน วันนี้ก็ก๋างเดือนแล้ว เวลาในโลกนี้มีอยู่อย่างจ๋ำกัด เหลือน้อยไปทุกที หื้อทุ่มเททำบุญเต๋มตี้ ฝึกใจ๋หื้อหยุดนิ่ง จ๋นกว่าตี้เฮาจะเข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้าเนาะ อ้าว ผ่อเวลาแล้ว ปอสมควรแก่เวลานะ ต๋อนนี้ก็เดี๋ยวจะอู้เถิงญาติโยมหลายท่าน ชี้แจงแก้ไขปัญหาว่าต๋อนไปจองเหรียญเนี่ย ตั้งแต่วันตี้ 8 ตี้ 9 นี่ก็น้อยอยู่เนี่ย วันตี้ 11 12 ไปจะได้ เปิ้นยังบ่เปิดโต๊ะนักๆ มันยุ่งเต้าใด เพราะว่าก๋านเขียนนี่ต้องเข้าใจ๋นะ ต้องความเข้าใจ๋ พอดีก็บอกญาติโยมตังหลายไว้ว่า อันตี้จะโทรจองนี่ก็ยังก่อนเนาะ บางท่านก็ว่าใค่ได้ เลยโทรจองหื้อตุ๊ลุงตุ๊นั่น ตุ๊ปี้ตุ๊น้องหื้อคนนั้น จองหื้อนี่มันยากในก๋านบริหารหน้อย ถ้าเฮาไปจองขำตี้ เฮาก็ก๋ำใบนั้นไว้ แล้วก็ไปเอาปู๊น หลังวันตี้ 18 มีนาปู๊นก่อน ก็เหลือเวลาแหมตึง 3 เดือน โอ้ เปิ้นตึงว่าแต๊นะ ความศรัทธาของคนน่ะ ใค่ได้ก็ใค่ได้ ก็จะเอาบ่าเดี่ยวบ่าเดี่ยวนี่ มันจะได้เตื้อลอเหรียญน่ะ นะ เอานี้ วันตี้ 9 หมู่ในเวียงก็ไปจองตี้วัดฝายหิน จะมีเจ้าหน้าตี้ไปอยู่หั้นประจ๋ำ งานตี้วัดฝายหินวันตี้ 9 เนี่ยเน่อ หมู่ตี้อยู่ในเวียงนะ อันนี้แถมกำนึ่งก็จะไปแหมก็วันตี้ 11 มกรา อันนี้แม่การดา ศรีเนตร พร้อมกับครอบครัวลูกหลานเปิ้นฮับเป๋นเจ้าภาพส่วนนึ่ง เจ้าฟ้าปันลมเนี่ย เฮาก็ร่วมกั๋นแถม อันนี้ทำแบบบ่ใจ้เหมือนทำใหญ่เหมือนบรรจุพระธาตุนะ ก็คือทำง่ายๆ ทำแบบง่ายๆ นะ ไปจ้วยกั๋น ร่วมกั๋น อันนี้ศาลาตี้ว่ายังบ่สมบูรณ์เตื้อ ค้างแหม 80-90 เปอร์เซ็นต์ ก็คือต้องติดเจ้าฟ้าปันลม เจ้าฟ้าปันลมนี่ติดวันตี้ 11 มกรา ก็จะไปแหมไปจองหั้นแหมก็ได้ อันนี้ไปอนุโมทนาตวยครอบครัวของแม่การดา ศรีเนตร เปิ้นร่วม ก็บ่ใจ้ เปิ้นก็ว่าบ่ใจ้เฉพาะตั๋วเปิ้นนะ ญาติโยมตังหลายตวยจะไปร่วมอนุโมทนาบุญตวย ทำบุญหลายๆ คน เปิ้นบ่ได้ว่าต้องเป๋นของเปิ้นทำเอง บ่ใจ้ ก็ทำหลายๆ คน ทำร่วมกั๋นตังหมดอี้นะ เนาะ เน่อ แล้วตี้ว่าวันตี้ 14 กับวันตี้ 18 เนี่ย 14 กุมภากับ 18 มีนา 14 กุมภานี่จะตอดผ้าป่าดอกเฟื่องฟ้า ดอกเฟื่องฟ้าจะเอาปลูกเต๋มเทิมดอยหั้นน่ะ ตี้หน้าผาตี้รถแมคโครจกไว้เป๋นเคิกเป๋นเคิกนะ เหมาะจัดดีอะ เตียวไปได้สบายตี้เป๋นเคิกหั้นนะ อันนี้เฮาก็จะปลูกจ๋นเต๋มหมดหั้นเลย บ่าเดี่ยวนี้เอาไปวางไว้หั้นละ วันพูกวันฮือนี่จะไปขุดหลุมฝัง ขุดหลุมปลูก ปลูก ปลูก ต้องใจ๊ดินตวย ญาติโยมตี้ฮ้ายตี้ฮอมมาก็จะเอาไปซื้อดินฮองก้นหลุม แล้วก็เอาปลูกเนาะ ศรัทธาญาติโยมใผมีก็เอาไปคนเดียว ซื้อคนเดียว กึ๊ดใจ๋ได้ โอ้ เฮาก็ซื้อคนเดียวก็ได้ บ่ซื้อเตื้อ บ่ถ้าซื้อเตื้อ บ่าเดี่ยวนี้ใก้งานสักติ๊ดก้อยซื้อมาเอาไว้บ้าน ถ้าไปซื้อแล้วไว้บ่าเดี่ยวนี้เฮาบำรุงดูแลบ่ดีจะเอาไปต๋ายเหียก่ะ ปลูกดอกเฟื่องฟ้าเนี่ยเนาะ เอาเป๋นสัญลักษณ์ ก๋ายไปก๋ายมาเฮาจะได้หัน โอ้ อันนี้เฮาก็มีส่วนฮ่วมฮู้ ได้ฮอมตั้งแต่ขี้ดินขึ้นมา ไปปอก็ได้ปลูกดอกแถม ก๋านปลูกดอกนี่ปลูกเปื้ออะหยัง ก็เหมือนคนเฮาเนี่ยก่ะ อยู่บ่ได้บ่ได้ คนเฮาไปไหนก็เขียนคิ้วเขียนปาก ปลูกดอกนี่คือแต่งอะ แต่งหน้าแต่งต๋าหื้อหั้นหื้อดอยหม่อนนั้นงดงามขึ้น กำอั้นก็หันก้าหน้าผา หันก้าหน้าดินแห้งตักหยัก ดอกเฟื่องฟ้านี่ ดอกนี่มันสู้แล้งอะ แล้งเต้าใดดอกแดงดอกดีเต้าอั้น โอ้ มันจะงาม ฉะนั้นก็เฮาจะไปตอดผ้าป่ากั๋น เป๋นผ้าป่าดอกเน่อ ส่วนใผจะฮอมก็เดี๋ยวก็แจ้งแล้วก็ทีนี้จะได้จัดหื้อเปิ้นเอาไปส่งกี่ร้อย ร้อยต้นกั๋นอย่างใดก็วันพูกวันฮือนี่จะไปจัดสรรรายละเอียดกับครูบาอาจ๋ารย์ตี้เปิ้นฮอมว่าเอาจอมตู้เป๋นดอกเต้าใดกี่ต้น เฮาก็จะสั่งมาต๋ามนั้น แล้วส่วนญาติโยมตี้ว่าจะไปร่วมปู๋จาเถิงตี้ปู๊นเลยก็ได้ หรือบ่อั้นก็ซื้อไปยิ่งดี เวลาเอาไปจะไปติ้วขึ้นคันได หื้อเอาไปตี้กว้าน เอาไปตี้เปิ้นเอาจักรลอกขึ้นไป มันมีสายสลิง ติ้วขึ้นไปได้ไปเผลิดไปเต้า ดอกกิ้งลงลุ่มปู๊นแหก็ เออ จบข่าว เออ เอาขึ้น ถ้าครัวนักๆ นี่เอาใส่ลอกขึ้นไปเอา นะ ถ้ามันเบาก็ติ้วไปก็บ่เป๋นหยัง ใส่ถุงติ้วไป ถ้าโตน้อยนะ ฮับหมดเนาะ อันนี้ แล้วก็จะขุดหลุมไว้ถ้า เถิงเวลาเฮาก็ไปปลูก คนเฒ่าลงไปปลูกเองบ่ได้ เปิ้นก็ก๋ำฝ้ายเอา อยู่ตังบนก๋ำฝ้ายเอา เออ ก็มีคนปลูกอยู่ตังลุ่ม เออ เอาฝ้ายนั้นมัดต้นดอกหั้น เอาปลูก ปลูก ปลูก แล้วก็จะปลูกไว้ก่อนนะ เถิงวันตี้ 14 ก็อาจจะปลูกเหียสัก 100 ต้นเต้าอั้นน่ะ เฮาได้หันแล้ว เถิงต๋อนนั้น เถิงต๋อนนั้นนี่เฮาได้หันต้นปลูกเต๋มหั้นแล้ว แล้วเขาเอาปลูกเป๋นมติเหียหน้อย ประมาณ 100 ต้น ตี้เหลือนั้นปลูกหมดละเนาะ มันจะว่าไปปลูกเฉพาะวันนั้นนะ ปลูกก่อนนั้นแล้ว วันตี้ 11 12 ก็จะปลูกละเนาะ 14 ก็ไปปลูกเป๋นมติเหียสัก 100 ต้นเต้าอั้น แล้วจะขุดหลุมละไว้แถม ถ้าใผจะเอาไปปลูกแถมก็ได้ บ่ขัดข้องเนาะ อันนี้ก็แจ้งศรัทธาญาติโยมท่านตังหลาย เอ้า ต่อไปก็จะมาบอก หลายท่านก็ถามอยู่แต๊เนอ ว่าอาจ๋ารย์ท่านพระครู ความจริงก็ อาตมาก็แจ้งว่าหื้อตุ๊ลุงยองบอก บ่าเดี่ยวนี้ 104 เปิ้นยังฮับอยู่ แล้วก็บ่าเต้าแต่นั้นก็ในเครือข่ายคลื่นสีขาว ก็ฮับสัญญาณ ก็จะถือโอกาสแจ้งยอดก๋านบริจาค ก๋านร่วมบุญ แล้วก็ยอดค่าใจ๊จ่ายเนาะ เป๋นหื้อศรัทธาอนุโมทนาตวยกั๋น เปิ้นตานเปิ้นก็ใค่ฮู้นะ เออ เฮาเป๋นผู้รับผิดชอบ เฮาก็ต้องบอกหื้อเปิ้นเอกอะเนาะ อันนี้ตั้งแต่วันตี้ 8 มาเน่อ ศรัทธาญาติโยมตังหลาย แล้วก็ไล่เรียงลงไปจ๋นเถิงวันตี้ 12 แล้วก็ค่าใจ๊จ่ายมีหยังพ่องก็ฟังกั๋นไปดังต่อไปนี้ รายรับวันพุธตี้ 8 ได้ฮับจ๋ำนวน 52,029 บาท วันตี้ 9 ธันวา 64,021 บาท วันตี้ 10 ธันวา 84,605 บาท วันตี้ 11 ธันวา 218,623 บาท วันตี้ 12 วันตี้บรรจุพระธาตุหั้นนะ 285,112 บาท รวมตั้งแต่วันตี้ 8 จ๋นเถิงวันตี้ 12 8 9 10 11 12 5 วัน เข้ากรรม ญาติโยมไปฮ่วมบุญตึง ส่วนใหญ่ก็ไปเมื่อวันน่ะนะ ได้ปัจจัยร่วมบุญ 704,390 บาท แล้วก็ใจ๊จ่ายหยังพ่องก็ถวายเป๋นก้าพาหนะหื้อพระคุณเจ้าตลอดจ๋นเถิงเณรจ้วยงานจ๋นเถิงอะหยังหมดอะนะ เปิ้นลุกไก๋มา ตี้เปิ้นลุกเจียงของมา เฮาก็ ความจริงกติกาก็ว่าบ่ถวาย บ่ถวาย บ่มีก๋านถวายปัจจัยก็อินดูเปิ้นเนี่ยกะ ก็มาปรึกษาหารือกั๋น ครูบาอาจ๋ารย์มาอู้กั๋น ก็หันพ้องต้องกั๋นว่า เออ ถวายเหีย เพราะว่าถ้าเฮา โยมเปิ้นทำบุญมา อู้ง่ายๆ ก็คือน้ำจะเอาไปขังไว้อะหยัง น้ำขังนี่มันเน่านะ ถ้าน้ำไหลนี่มันใสนะ บุญก็เหมือนเดียวกั๋น ถ้าเฮาเก็บไว้มันก็บูดก็เน่าอยู่ เฮาต้องเคลื่อนไหว เฮาต้องเนี่ย เปิ้นทำมาเฮาก็ตานไป ก็เลยเอาตานหื้อพระหื้อเณร ตึง 21 ต๋น ตึงใผๆ ต่างๆ ตี้ต๋ามเจตนา เอาตานไปอยู่ 72,000 ต๋นไหน 2,000 พ่อง 3,000 พ่อง โฆษกพ่อง หยังพ่อง ทุกอย่างอะนะ ทีนี้ก็ถวายกั๋นเตสน์แถม ครั้งละ 1,500 1,500 ก็เอาของญาติโยมตี้ฮอมมาเฉลี่ยใส่แถม นักเตสน์นี่ก็ได้บางต๋นบางวัน จับบางวัน บางต๋นก็ได้ 3,000 บางต๋นก็ได้ 5,000 บางต๋นก็ได้ 10,000 นี่ก็มี ก็แล้วแต่ เพราะว่าตี้เอาสลุง ตี้เอาพานไปนั่นน่ะ เอาถวายเปิ้นหมดเลย แต่ว่าเปิ้นก็ตานปิ๊กมาก็มี บางต๋นเปิ้นก็ตนเปิ้นบ่เอา บางต๋นเฮาก็ร่วมเป๋นก้ารถหื้อเปิ้นอี้นะ อันนี้ก็ตี้ตานเป๋นเตสน์ช่วงเมื่อวันไปก็ 10,500 บาท แล้วก็บำรุงสถานีวิทยุฝายหิน แถม 10,000 บาท แล้วก็หื้อเจ้าหน้าตี้ตี้เปิ้นไปจ้วยงานนั้นเต้ากั๋นหมด คน 2,000 2,000 ตึงเณรตึงหยังเต้ากั๋นหมด เจ้าหน้าตี้ควบคุมเทคนิค แล้วก็มีเครื่องเสียงแถม 3,000 รายละเอียดปลีกย่อยกว่านั้นก็มันย่อยบ่อ่านแล้วเนาะ เป๋นก๊อกเป๋นหยัง เป๋นสีกระป๋องนึ่ง แปรงทาสีหยังหมู่นั้นบ่อ่านละ ก็เป๋นว่าใจ๊จ่ายไปอยู่ 95,500 บาท สรุปแล้ว งานเข้ากรรมนี่ 8 เถิง 12 ก็ได้ฮับบุญจากญาติโยมตังหลาย 70,000 ขอโต้ษ 704,390 บาท ใจ๊จ่ายไป 95,500 ก็คงเหลืออยู่ 608,809 บาท แล้วจะเอาไปเยียะอะหยังต่อ เนี่ย อันนี้คือตั๋วกำถาม ได้มาแล้วจะเอาไปเยียะหยังต่อ ก็จะเอาไปต่อศาลาตังหลังหั้น ญาติโยมไปคงจะนึกภาพออก หลังศาลาหั้นมีห้อง มีพื้นตี้ว่างหั้นน้อย เปิ้นก็จะต่อออกไปหั้นสัก 3 เมตร เอาไว้เก็บเก้าอี้ เอาไว้เก็บของ นี่นะ เฮาไปผ่อหั้นนี่ ศาลานี่ ต่อแงบไปหลังหั้นเป๋นเกิบเงิบอยู่หั้นน้อยเดียว ตี้เปิ้นเอาเครื่องถ่ายทอดไว้หั้น ตี้เอาต๋ามโต๊ะกาแฟ เวลาเขาก๋างเต็นท์ จัดดอกจัดดวงตี้ตังหลังหั้นน่ะ อันนั้นเปิ้นจะเอาไปต่อหั้นเน่อ เอาเหล็กเอาหยังจะต่อหลังคาออกไปหั้นแหม 3 เมตร ก่อมิดชิด มีประตู๋ มีขะแจ๋ล็อกมิดชิด เอาไว้เก็บของเก็บครัวเน่อ อันนั้นห้องนั้น แล้วก็จะเอาไปปรับปรุงคันได เผิกตังเหนือ จังหวะคันไดมันบ่ได้กั๋น คนเฒ่าลงคันไดลำบาก ก็จะเอาปรับปรุงบันได ก็หื้อกว้างแหมน้อย แล้วก็จังหวะคันไดหื้อมันได้ ก็อย่างน้อยก็หื้อมอกเผิกตังใต้นั่นอี้นะ บ่ใจ้ว่ากว้างขนาดนั้นนะ ได้เกิ่งนั้นเหีย ก็จะ เทดีๆ อันนี้ ตั๋วนี้จะเอาไปร่วมกับศรัทธาญาติโยมเขา ในส่วนตั๋วนี้ก็ปู๊น เถิงวันงานปอย พวกคงจะได้หันอะเนาะ เนี่ย ศรัทธาญาติโยม อันนี้ก็แจ้งหื้อทราบ เอาไปทำต๋ามเจตนา ทุกบาททุกสตางค์ต๋ามจุดประสงค์เนาะ เอาละ ค้างแหม 10 นาที ใผจะอู้จะจ๋าอะหยังก็ขอเจริญปอน แจ้งผลก๋านฮับฟังสนทนาอู้จ๋ากั๋นได้ อู้เถิงเรื่องจองเหรียญนี่ ญาติโยมตางเวียงป่าเป้านี่นะ เริ่มวันตี้ 1 มกราเน่อ เริ่มจองตี้กำนันผู้ใหญ่บ้านทุกหมู่บ้านในอำเภอเวียงป่าเป้า เริ่ม 1 มกราก่อน หลายท่านก็ถาม แล้วใบจองมีไหน คือเปิ้นจะประชุมกั๋นก่อน เฮาบ่ได้อู้อะหยังกั๋น บ่ได้ซุม บ่ได้ประชุม บ่ได้อธิบาย มันจะเข้าใจ๋ยาก ถ้าเข้าใจ๋ยากไปเขียนมาแล้วก็ลำบากนะ เขียนผิดเขียนถูกก็อะหยังเป๋นหยังก็อะ ได้แล้วจะรวบรวมไปตี้ใผ ใผจะเป๋นคนจัด ใผเป๋นคนแจ๋งใบจองอย่างใด มันต้องอู้รายละเอียดกั๋นอยู่ เฮาไป บ่ใจ้ว่าเหมือนเฮาเขียนใบเสร็จอันอื่นๆ หรอ อันนี้เฮาก็ทำไป ก็อดใจ๋รอหน่อย ตี้โทรจองตี้อะหยังนี่บ่ต้องโทรจองเน่อ ช่วงนี้เน่อ เริ่มต้นปี๋ใหม่ก่อน 1 มกราก็โทรมาเนาะ แต่ถ้าจะจองงานก็ไปจองตี้ฝายหินปู๊น ญาติโยมตี้อยู่ในเวียงอะ อ้าว เจริญปอน ฮับแล้วก็บ่อู้เหีย เอ้า จะโทรก็โทร หม้อแต๊เน่อ 0998366322 อ้าว มีก็เข้ามา ใผจะอู้จะจ๋าก็ขอเจริญปอนโทรเข้ามา แจ้งผลก๋านฮับฟัง ใผจะถามปัญหาก็โทรมาอู้จ๋ากั๋นได้ เอ้า กดหื้อว่างแล้ว แต่กี้ก่ำลังอู้รายละเอียดอยู่ ถ้าบอกเบอร์โทรเมื่อใดก็ค่อยโทรมาเมื่ออั้น ใจ้ว่าแนกดมาบ่ากองนี้ปุ๊บก็จะกดเลย มันก็บ่ได้ฮับอะนะ 0998366322 อ้าว เจริญปอน กราบไหว้สาครับผม ว่าจะใด ครับ ผมมีความประทับใจ๋อย่างนึ่งคือก๋านเข้ากรรมเนี่ย ประทับใจ๋อย่าง ประทับใจ๋ในก๋านเตสน์ครับ แต่ผู้เตื้อเนี่ยเฮาจะเอาธรรมไปเป๋นมัด เป๋นมัด เอาไป คนนั้นจะเอาอย่างนั้น คนนั้น อันนี้เฮาฟังธรรมก๋านเดียวเนี่ย มันคุ้มค่าเนี่ย แต่คืนนี้ผมก็อู้ไปว่าผมประทับใจ๋ ผมอยากจะได้แนวเนี่ย เมื่อคืนเฮาบ่ต้องไปรบกวนละ เมื่อคืนเฮาก็ คนเฒ่า คนแก่ ผู้สูงอายุ เขาก็บ่ต้องมาก็ได้ เมื่อคืน เขาฟังเมื่อวานเนี่ย ฟังธรรมเมื่อวานนี้แล้ว อย่างวันละสองกัณฑ์ สองกัณฑ์ สมมุติว่า 5 วัน 10 ก็เอาอย่างเงี้ย มา 5 วันก็ 10 กัณฑ์ ครับ ก็สบายใจ๋ เปิ้นว่า new normal ก็ต้องปรับ ปรับประยุกต์ จะไปเวียกกะจูอย่างเก่านั้นก็ปะโถ นะ นะ เข้ากรรมเข้าเมื่อคืนเนี่ยมันก็ไปได้อย่าง เนี่ยผมหันตวย ผม โอ้ ผมจะเอาแนวเนี่ย ถ้าผมมีเข้ากรรมนะ ผมจะยึดเอาแนวเนี่ย ครับ มันสบาย ก็มันสบายใจ๋ โอ้ย บ่ต้องมาอย่างนั้นแหละ บ่ต้องไปเอาธรรมนั้น เอาธรรมนี้ เอาจูกัณฑ์เดียวหั้น การอภัยก็ว่าไป ครับ อี้ผมสบายใจ๋ ครับเนาะ ดีแล้ว มันก็อยู่ตี้วิธีคิดเนาะ อยู่ตี้วิธีคิดก็แล้วแต่ บางตี้ บางตี้ บางแห่งเปิ้นก็จะจูอย่างเก่าหั้นก็แล้วแต่เปิ้น ต๋ามใจ๋ 0998366322 เจริญปอน ติดแล้ว เจริญปอน นั่น วิดวิดวอดวอด อ้าว เจริญปอน สาธุเจ้า อยู่ตี้ไหน บ้านดอยเจ้า ฟังอยู่นะเจ้า บ้านดอยไหน ดอยน้อยเจ้า อ๋อ ดอยน้อย ได้ชัด ได้ยินชัดดีเนาะ เจ้า อนุโมทนา เ เจ้า เวลาเหลือน้อยเนาะ เอาไปโวยๆ แหม 5 นาที เจริญปอน กราบนมัสการครับ โทรจากตี้ไหน โทรจาก โทรมาจากบ้านห้วยปิง อำเภอโต้งหัวจ๊าง อ๋อ โต้งหัวจ๊าง ครับ ตี้โทรตะกี้น่ะเนาะ ครับ โมทนา ผม เอาคนน้อย ปันตาคนอื่น คนน้อย คนน้อย เอา เจริญปอน ครับ สาเจ้าเนี่ยพระครู วันนั้น โอ้ ว่าอาจ๋ารย์เตศน์แบบคนใดก็ยังมาม่วนแต๊ม่วนว่า ไหลลิบลิบลิบ ใผเตศน์ ใผเตศน์ อาจ๋ารย์อาคารนะ เออ อั้นกะ เออ วันตี้ 12 เออ เจ้า โมทนา โอ้ คนใดก็ดักฟังอะ ยังมาม่วนแต๊ม่วนว่านะ ดีละ เตศน์เมื่อวานนะ คนเฮาได้ยินได้ฟังกั๋นหมด โมทนา ก๋านเตศน์คือก๋านปรับใจ๋ก่อนตี้จะเข้าสู่พิธีก๋าน เจริญปอน พระเจ้านะพระครู อ้าว แม่พิมพ์ประแดดนะเจ้า แม่พิมพ์ได้ยินชัดดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังได้เจ้าละเจ้า โมทนา ก็วันตี้ 11 มกรา 14 กุมภา 18 มีนานี่ก็เก็บตกหมู่ตี้บ่ได้ไป 12 นี่กะ หมู่ตี้บ่ได้ไป 12 ก็ไป 11 มกรา เก็บตก โอ้ เฮาได้ยินเปิ้นไป เปิ้นมาอู้เฮาฟัง เฮาใค่ไปเตื้อเน่อ ก็ไปวันตี้ 11 ไปยกจ้อฟ้าตวยกั๋น กับแม่กันดา ศรีเนตร พลาดวันตี้ 11 แหม ก็ไปตานดอกวันตี้ 14 เออ บ่มีปัญหาหยัง คือเปิ้นกระจายเป๋น new normal เก็บตกอะ คนตี้ไม่ได้ไปอะ คนตี้ไปแล้วอยากไปอีก ก็บ่มีใผว่าอะหยัง อันนี้มันเป๋นความสมัครใจ๋ บ่ได้บังคับ เฮาบ่ไปอยู่บ้านเฮา เฮาก็บ่มีใผว่าหยังนะ เจริญปอน เจ้า ว่าจะเจ้าพระครู อ้าว จากตี้ไหน แสนพรหม เจ้า แสนพรหม ว่าจะใด ม่วน ม่วน ม่วนดี ม่วนใจ๋ดี เจ้า หาโอกาสไปอีก ไปแล้วก็อยากไปอีกเนี่ย เจ้า เนาะ เจ้า วันตี้ 2 แล้วเนาะ เจ้า สาธุ คนตี้เปิ้นไปแล้วเปิ้นอยากไปอีกนี่แสดงว่าเปิ้นประทับใจ๋ บ่มีเก้าอี้นั่งเปิ้นก็ยืนไหว้ ยังประทับใจ๋อยู่นะ ประทับใจ๋แต๊ ยืนตลอดเนี่ย นายอำเภอเปิ้นยังยืนเนี่ย ยืนตั้งแต่นะโมจ๋นเถิงทุกขปตา 40 นาที อ๋อ เออ เกือบชั่วโมงอะ เจริญปอน ไหว้สาเจ้าท่านพระครู โทษ จากบ้านบวกขอห้า ตำบลนครเจดีย์ ฟังอยู่เลยเจ้า โมทนา เจ้า เออ น่ะ ค้างแหมนาที สายสุดท้าย ก็เดี๋ยวจะลาแล้วนะ 0998366322 ลาแล้วบ่เนาะ ก็วันก่อนนั้นก็หลวงพ่อวัดวังสิงห์คำเปิ้นก็ไป หลวงพ่อพระครูวิสิฐศีลาภรณ์เปิ้นก็ไปตาน หลายๆ ต๋นน่ะ ครูบาอาจ๋ารย์เปิ้นไปกั๋นอยู่ บางทีเปิ้นไปเมื่อวัน บางทีเปิ้นไปเมื่อตอนเนี่ย ก็อนุโมทนาบุญกับเปิ้น อาตมาลาไป